สบายดีพี่น้องหมดทุกผู้ทุกคน อันนี้อ้นก็สิเข้าป่าหาเห็ดเด้อพี่น้องเด้อ ปะสองอ้ายน้องอยู่นำกันพี่น้อง ปะออโต้กับน้องบอลเนาะพี่น้อง อยู่นำกัน โอ้ มาแวะหาเบิ่งหน่อยหนึ่งนี่แหละพี่น้อง ในป่าใกล้ๆเฮือนนี่แหละ บ่ฮู้ว่าสิหมานบ่ สิได้บ่พี่น้องเอ้ย รอติดตามเบิ่งนำกันเด้อพี่น้องเด้อ แต่ว่าฟ้าวหาแล้วก็ฟ้าวเมือพี่น้องเอ้ย ย่างเลาะซื่อๆ กะเพื่อสิฮอดป่ากะเมื่อยแล้วพี่น้องเอ้ย เหื่อแตกเหื่อแตนแล้ว อย่ามันพี่น้อง เหื่อบ่ออกจักเม็ดแฮงเมื่อย ให้เหื่อออกแน่นะพี่น้อง เฮ้ย พี่น้อง พ้อเห็ดเลย เห็ดทั้งนั้น ดีดอกนะพี่น้อง พ้อแล้วนี่ เห็ดขม ได้เลย พี่น้อง บัดนี้อ้นก็เห็นเห็ดเด้อพี่น้องเด้อ บัดนี้ ดอกแรกแฮงหมานพี่น้อง บ่ฮู้ว่าเห็ดเผิ้งหรือว่าเห็ดขมพี่น้องเอ้ย นี่นี่ นะ โอ้ ก้านใหญ่อยู่พี่น้อง นี่พี่น้อง ได้ดอกหนึ่งพี่น้อง นี่ดอกที่สอง ดอกที่สองพี่น้อง ได้แล้วสองดอกพี่น้อง แต่อ้นสิตัดตีนก่อนเด้อพี่น้องเด้อ ตัดตีนก่อน มือหนึ่งจับกล้องพี่น้อง ก็เลยตัดแบบนี้พี่น้อง ใส่ไป นี่ มันๆพี่น้อง ไปเบิ่งอีกดอกอื่นพี่น้อง นี่เห็นอีกแล้วพี่น้อง นี่ น่าจะเผิ้งขมเนาะพี่น้องเนาะ นี่ เห็นดอกหนึ่งพี่น้อง มาเบิ่งฝั่งนี้อีก นี่พี่น้องเห็นใบตองปกไว้ นี่อยู่ในนี่นะ เห็นบ่พี่น้อง เดี๋ยวหาต่อพี่น้องว่าสิหมานบ่มื้อนี้ เห็นอีกแล้วพี่น้อง สองดอกเนาะพี่น้องเนาะ นี่ ดอกใหญ่กับดอกน้อยเด้อพี่น้องเด้อ อ๋อ ตัวตีนมัน ดอกน้อย อึบ โอ้ย ได้แล้ว เห็นสีขาวๆ จักสิแม่นเห็ดกินได้หรือบ่นี่พี่น้อง น่าจะเห็ดขมเลยเนาะพี่น้องเนาะ อยู่ในอีก ดอกหนึ่งอยู่ใน อยากเฒ่าแล้วพี่น้อง เห็ดกำลังออกพี่น้องเอ้ย ดอกใหญ่ดอกน้อยปนเปื้อกัน คอยหาแล้วได้ หาไปตวมๆ มันจะไม่ไหวแหละ บ่ได้พี่น้อง เพราะว่าบ่อนนี้อ้นกายไปเลย กายไปเลย ไปเห็นดอกทางหน้าแล้วโง่มากลับคืนหาอีก กายแล้วอยู่นี่กะยังมาได้อีกอยู่ มีคนมาหาเลย มีคนมาหา มีคนมาเอาพี่น้อง เหลือตาเขา ต็มเลยพี่น้อง นี่ เหลือตาเขาพี่น้องเอ้ย เขาหาแล้วเขาเอาแล้ว มันเหลือตาเขา ใบไม้เนาะ คิดว่าเห็ด ออกมานอกก่อนพี่น้อง ยุงหลายเลย พึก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 พี่น้องเอ้ย เข้าก่อน เข้าไปอีกก่อนพี่น้อง โอ้ย พี่น้องเอ้ย มาพ้อคนหาเห็ดนำกันพี่น้องเอ้ย มาประมาถืกประสบที่ว่าเห็ดหลาย ได้เห็ดขมหั้นนะพี่น้องเอ้ย เพิ่นได้ดอกนี่ดอกบักใหญ่พี่น้องนี่เด้ สำว่าญาติกันพี่น้องเอ้ย เห็นแล้วอีกดอกหนึ่งอยู่พุ้นแหละพี่น้อง ไป ไปเอานำกัน เห็ดเผิ้งขมพี่น้อง โอ้ย กะตาเลยนะพี่น้องเอ้ย ไป นี่เลยพี่น้อง เห็นบ่ละดอกอะไร อึ๊บ นี่นะ กายตาเพิ่นพี่น้องเอ้ย นี่แหละ คันเฮาคอยหาเฮาก็ได้พี่น้อง เฮาก็เห็นอยู่เพิ่นนี่ คอยไปพี่น้อง โอ้โห คอยหาไปพี่น้อง นี่อยู่เบื้องนั่นอีกเด้อ ไปเลยพี่น้อง เห็นบ่พี่น้อง ใบตองมันปก มันบ่ได้เห็นเลยนี่ค่ะ อ้นกายมากินนี่ นี่ นี่ โอ้ย กล้องพี่น้องบ่โฟกัสให้เลย นี่ดอกนะพี่น้อง นี่ดอกมาอีกบัดนี้ เห็นเรื่อยๆ เด้อพี่น้องเอ้ยบัดนี้ ขวาสายกล้องเอาพี่น้องเอ้ย เห็นแล้วพี่น้องเอ้ย นี่ดอกนี่ ตีนเห็ด ดอกนะพี่น้อง พี่น้อง นี่ดอกนะ น่าจะหัว หมานพี่น้องเอ้ย กะตาขาด นี่พี่น้อง มันอยากเฒ่านะ เฒ่าเลยพี่น้อง ปะไว้พี่น้อง แต่ว่าตีนมันนี่ยังแข็งอยู่นี่ ปะไว้เพิ่นเป็นเสื้อต่อเนาะพี่น้องเนาะ มาสุดก่อนกับน้องสะใภ้พอดีพี่น้องเอ้ย แต่พัดบ่ได้มาฮอดพี้พี่น้อง มาพี่น้อง คนเห็นนี่แหละ นี่เห็ดนี่พี่น้อง นี่ขาวมันนี่พี่น้อง โอ้โห โอ้โห เป็นกอเลย โอ้ ตัดตีนก่อนพี่น้อง เอา อันนี้น่าจะเห็ดเผิ้ง เผิ้งหวานน่ะ เอ้า หัก เผิ้งหวาน เผิ้งขมพี่น้อง ไว้จิหลอกก็หลายอยู่ เลาะเมือได้พี่น้องเอ้ย เลาะเมือก็ยังมาพ้ออยู่พี่น้องเอ้ย เอาซะ เลาะออกมาแต่ป่านะ เลาะหาเห็ดเผาะเด้อพี่น้องเด้อ เลาะหาเห็ดเผาะ เห็ดเผาะก็ยังบ่ออกพี่น้องเอ้ย เห็ดกระเปาะกระแป้ง เห็ดสีขาว เห็ดน้ำหมอกน้ำหมากก็ยังพี่น้องเอ้ย ปกติเห็ดเผาะนี่ตามนี่พี่น้อง เปื้อยังบ่ออกพี่น้องเอ้ย เพิ่นก็สิเลาะเมือ เห็ดก็ได้หลายเติบพี่น้องเอ้ย มาเบิ่งอยู่เฮือนเนาะเพิ่นเนาะ เห็ดได้หลายได้น้อยส่ำใด มาเบิ่งอยู่เฮือน เลาะหาเห็ดเผาะแถวนี้พี่น้อง โอ้ เห็ดเผาะจักหน่อยพี่น้องเอ้ย แถวอ้นนี่มันอยากพ้นล่าหลังหมู่ แบบหมู่เอากินมันละเห็ดนะพี่น้องเอ้ย เขากินจนอิ่มแล้วมันจึงออกทางเพีย เห็ดอันละโงก เห็ดเผาะนะ มาเฮือนแล้วพี่น้อง ได้เห็ดกะได้หลายเติบพี่น้อง เมื่อยพี่น้องเอ้ย มาฮอดห้องแล้ว ออโต้ก็หลับพี่น้องเอ้ย นอนง่องพี่น้องเอ้ย มาก็หลับพี่น้อง น้องบอล สบายดีป้าลุง เก่งอีหลีบักหล่า น้องเก่งอีหลีนี่ น้องหลับ นี่ มันบ่นอนลงแต่มันบ่นอน ลมไว้ มันไห้ เอา บ่ เอา ลาไปก่อนพี่น้อง คลิปนี้พ้อกันคลิปหน้า บาย